几贫贱，只为女大多当家，斯为姐姐风流云散把姻亲离，从此闺中少人伴，撇下无可在一边。分别江苏深深远，不了。十暖风四月天。 小姐，老爷夫人和阮妈妈往这里就来了，想是为你提亲来的。小姐，喏。哎。老爷，夫人，我看啊，搿门亲事是再好也没了呢。 啊，阮妈。 啊？ 此乃婚姻大事，要与女儿商议才是哦。 哎呀，搿那府上个四位小姐，不都是我做个媒嘛？老爷夫人，那就做个主吧。 阮妈。 哎。我家女儿大婚配，四个都是你做的媒。大女儿嫁到平花村，二女儿嫁到梨花湾，三女儿嫁到梅花庄，四女儿嫁到百花山。如今只有无可女，与她姐姐不一般。 搿哪个会不一样的嘞？ 啊，阮妈。 哎。 我可同小受宠爱，娇生惯养一起为。凡事不要你寻他，他的婚事不好办。一旦我们做了主，他是不必要后悔，总算你说得我呀，那我一语台上难。 哎呀，搿哪个办法呢？哎，老爷，夫人，快请吴姑娘出来商量商量吧。 老爷夫人，小姐来了。 爹爹。 儿啊。 母亲。 儿啊。 吴姑娘，侬好。 阮妈好。 哎呀呀呀，吴姑娘，老爷夫人刚要请侬出来，侬就来嘞。 母亲叫我做什么？ 儿啊，今日阮妈前来，是与你， 与我什么？ 是与你画眉说亲来的。 是啊，就是那王员外之子，名叫王俊卿。王俊卿，今年17岁，相貌堂堂，有本财，书香子弟好人家，真是门当户不对。若有姑娘甚好事，麒麟彩凤两匹配，不是媒婆夸大口。包你喜欢称心会，嘚儿喂，嘚儿喂，嘚儿称心会。 母亲。孩儿啊，你答应还是不答应啊？ 儿啊，你看是啊？ 哎呀，阮妈，我儿他不答应啊。 哎哟，夫人哎，姑娘嘛长大了，侬这个样子问伊，叫伊哪个好意思回答你？ 那要怎么说啊？ 你理该圆兜圆转个讲。 是。 哎哟，跟我来讲，我来讲，我来讲。姑娘，搿门亲事，侬要是愿意个，侬就啪嚓一笑；侬要是勿愿意，侬就小嘴一撅。来来来来来来，快来看呐！哎哟，哎哟哟！哎呦呦呦呦呦呦呦，愿意嘞，愿意嘞，笑嘞，笑嘞！哎呦，哎呀，老爷，夫人，今朝啊是王瑞华个寿日，哎，老爷夫人呐放心，搿门亲事好比玉糯米汤圆，一捏就成。哎，五姑娘，侬就等着我个喜讯吧。 母亲。情非亲，他心我意紧相连。辞别三年长思恋，别离之情有万千。虽不见终偿还，这才是别时容易难见面。我盼的是这一天，我盼的是这一天，我盼的是重相见，盼的是意难言。谁料路旁把情丝断。这也是女儿家的心一片。路旁上不把别的心，但是那同根同叶同生同长一对平的 一九九百寿准备好了没有？端正了寿桃和寿面啊，应是果品一件件，羊羔美酒敬寿翁，兄弟家中把寿啊添啊，把寿添。问女儿可曾把寿啊还？ 还了，母亲。 好一身红花绿叶多鲜啊艳。问女儿可曾敲打板？ 好了，母亲。 胜过喜事三天啊歇。 哎，你们到底去不去呀？ 这不就好了吗？ 哎，真是的。 哎，哎呦，老头子啊，怎么了？怎么了？ 这是什么？ 这是我绣的一条罗帕。 拿来借我看一看。 哎，老头子啊，你到底去还是不去啊？ 哎，老夫生平最怕来打扮，擦粉抹胭脂，画鬓又描眉，吹了一遍又一遍，婆婆妈妈，哎呀，婆婆妈妈啊，啥人？哎妈！ 我看啊，你最笨。 哎妈！我们乃是书香门第，礼义世家，叫你们拜寿的规矩都记住了吗？ 你放心好了，不会丢你的脸。 哎，回来，回来！你的年纪也不小了，这次到舅家中前去拜寿，要做到行不动裙，笑不露齿，这样才显得我们乃是有教养在家，这才…… 哎呀，夫人！老爷，顾老夫人到。 有请。 姐姐，姐姐。男左女右，连这点规矩都不懂。哈哈，今日是舅老爷寿诞之际，特来拜寿，恭喜啊，恭喜！ 恭喜，恭喜！玉娥啊，快去拜见你家舅父舅母。舅父舅母。 哟，外甥女越发的漂亮了。 请起。 弟弟，快去见过你家姑姑母。 拜见姑父姑母。 哟，侄儿真是越长越英俊了。 快上去见 快去见过你家表姐。 表姐可好？表弟好。 哎， 姐姐，姐姐，请来，请去。 玉娥！桃花大美人。身具玉貌与花容，久别重逢在眼前，却是嫦娥下月宫。好容易此刻得清醒，话到这边，脸发红。 表姐，啊，表姐，你看今天的天气真好啊。 今天天气真好。哎呀， 我爱表姐。 哎呀， 哦，我爱表姐的罗帕呀。 三年未通与我心，须条罗帕表寸心。 表姐手巧心有灵，针针线线见真情。这一朵莲花是表姐， 这一朵莲花是卿卿。 人比花，花比人。 花对花，心对心。 倘若有缘结亲亲，与表姐呀，莲花并蒂梦里分。 太不像话了，太不像话了！ 哎呦，老头子啊，我们是来做客的，你不要这个样子好不啦？ 我就是要这个样子，都是你管教的好女儿。 哎呀，老头子，老头子啊，老， 你看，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 他们这样拉拉扯扯，使我体痛。 哎哎哎，老头子，老头子哎！他们一个表姐，一个表弟。 呸！快去把罗帕要回来！ 你不要这样小气好不啦？一块罗帕算得了什么？ 你懂什么？这叫做男女授受不亲。 怎么不亲啦？他们一个表姐，一个表弟，亲上加亲。 住口！男的和女的不能在一起。 既说男的和女的不能在一起，那么你为什么老是要跟着我啊？ 哎，这，我，那，我那，哎，这，哎，这，去，把女儿交回来。 我你不管，我管。 呀， 让我。 老头子哎。 让我。 哎呀，老头子哎。哎呦。 啊，让我。让。 姐姐，姐姐，请来饮酒。 罢了，这是为何？问你的好儿子去。 哎呀，哎，他就是这个脾气，哎，没有什么，没有什么，没有。 让我，让我，啊，让。走，回去。 呀，哎，局长，哎呀，局长，哎呀，局长， 表姐。 哼！卖身娶亲下奴才，举止堂堂他不该。今日为父亲受担，亲朋欢送喜莫为。你不该将姑父姑母来欺负，你不该将长辈来得罪。 你虽要将孩儿来责备，只怪你欺长辈欺太不轨。 都是你养的好儿子，你爱不明遭祸害。 养不教，父之过，我不怪你，你怪谁？ 啊，真正岂有此理！你还不与我下去用功读书？ 夫人，哎呦，我拜寿来迟，拜寿来迟。 老妈不必多礼，请坐。 啊，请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 。哎，哎，呀，夫人，今朝是员外个寿日，大喜个日脚，侬哪个叹气起来了啦？ 员外有所不知，哎，只因我那俊卿儿如今人也长大，心也大了，哎，要替他找个媳妇才好哦。 夫人啊，真是太巧了！我今朝子一来是搭员外拜寿，二来嘛是搭那大相公个婚事来个。 不知是哪一家？ 就是那张家张五科，生得来似花似玉，搭那大相公正好是天生个一对。 果真如此？ 是啊，是啊。 母亲，儿啊，我不要张五科。 大相公， 我不要张五科。 哎呀，大相公啊，你是鸿运大喜星照，做媒个事情我来包。张五科人品好，顾个姑娘他最娇，心又灵，手又巧，又有才来又有貌，身段真苗条，就像杨柳腰，你当着灯笼照一照，这样的媳妇没处找，哎呀，没处找。 说什么苗条不苗条？我看他心不灵，手不巧，貌丑无才，我不要。 啊？介好个姑娘侬勿要，搿侬要啥人啦？啊？ 我要表姐。 啊，啊，啊，搿一个表姐是啥人啦？ 就是我那记账李毛利的女儿。 哦，就是那个李老头个囡儿李玉娥啊。 正是。 搿侬为啥道理勿早点讲呢？ 只因我那记账为人古怪，只恐她不会答应。 哦。儿啊，这阮妈能说会道，这门亲事么，是由阮妈去说，说不定你那姑丈也就答应了。 哎，搿张家搿门亲事就这个样子算啦。 只好如此了。 哎呦，哎呦，哎呦，哎呦。 阮妈，等你家亲事成功，我一定重重地谢你。 媒婆不怕跑腿苦，跑腿只要彩礼多。好，那我就到张家探亲去。 只好辛苦阮妈了。小姐，你今天打扮得真漂亮。 是真的。 定是谁呀，都比不上你了。 青春， 哎， 你下楼摘几朵玫瑰花上来。 啊。 了吗？ 嗯。 啊，不知亲事怎么样了？ 你猜呢？ 十有八九吧。 不成了。 啊？怎么不成了？ 我怕小姐怪罪不敢讲。 哎呀，我不怪罪于你，你快讲。 小姐呀，刚才媒婆来禀啊报，说道是王家婚事已催呀掉，那王俊卿他说你心不灵，手不巧，说什么无才又无貌。待我要仔仔细细，仔仔细细，把梨花摘。青春， 小姐， 与我取梨花上来。 小姐，你刚刚不是梳妆了？ 哎呀，你休得多言，快去取来。青春， 哎。 你先下楼去。 啊。 我打发青春下楼去。我的心事他怎知道？寄罗裙为私烫，并不轻穷大票。对梨花我左看右看，样样好，好比那秋天仙女下云霄。你长得这样好看，为什么人家都不要你呢？你真是王婆卖瓜，自卖自夸。我越思越想，破越忙。退到邻间去难消。我匆匆我把青春交。青春，青春，青春，青春。 小姐唤我回哪条？ 青春，小姐，你去叫袁卖婆上来。 哎呀，袁妈她早已走了。 她到哪里去了？ 到王府去喊她表姐，袁妈到李家说亲去了。 啊！ 哎呀，小姐！哎呀，小姐！小姐！ 喜鹊叫，贵客到，袁妈，今天是什么风把你吹来啦？来来来来来。 我啊，是无事不登三宝殿。 为了何事啊？ 我是特地来讨杯喜酒吃个。 哦，你是给我家月娥说媒来的。 也说不错。 不知是哪家公子？ 我讲出来呀，侬一定要笑得合不拢嘴嘞。 到底是哪一个啊？ 就是那王俊卿。 哦，原来是我侄儿俊卿啊。 亲女儿嫁亲侄儿，亲上加亲，侬搿种介好事体，踏破铁鞋到何里去寻呐？ 袁妈，你真会办事。你不知道，我家月娥从小就是与他表弟有缘啦。 真是天生个一对。 哎呦，哎呀， 呀，啊，哎呀呀呀呀，哎，哎呀呀呀呀，哎呀。哎哟，侬当心痛腰嘞。 袁妈， 啊？ 你去接王家回营，就是我答应了。 哎，搿还要搭㑚老头商量商量。 哎哟，这事千万不能让他知道。啊？为了这事，我们娘俩已经3天没有理他了。 哎，搿以后要是拨伊晓得了，搿哪个办办呢？ 哎呀，我们来个先斩后奏。 侬做得了主？ 我做得了主。 搿么好个，搿说办就办，那我走了啊。哎哎哎，啊？ 趁我家老头子在书房读书，哎，他一看到书啊，什么都听不见，什么都不知道。 哦，哎，搿我走了，就这个了。 三子。 呀，啊，老爷，哎，侬好，侬好，侬好。 谁说我听不见？谁说我什么都不知道？先斩后奏，哼，你们好大的胆！ 哦， 哎呀，老头子啊，你说君亲这孩子有什么不好啊？ 哼，这小畜生，因为不解心放荡，不读诗书少修养，举止轻狂不正当。这门亲事休梦想。 我说君亲这孩子啊，待人亲热心直爽，读读诗书有文章，从小聪明人端庄，这门亲事不正当。 我不答应谁敢想， 女儿是我亲生养。 天时出头夫做主， 哎，家中有我一半做主张。 我好比参天大树一根梁，哪个敢来碰一碰？ 我好比一把斧头手中拿，要砍大树要砍梁。 你敢？ 我就敢。 你敢？ 我就敢。 你敢？ 我就敢。你敢？我就敢。我就敢。 老爷，搿就是侬勿好嘞。我今朝子到㑚搿搭来，是搭㑚囡儿找婆家，又勿是搭侬找婆家，到辰光又勿是侬去。 也许是我去。 耶，侬去做啥啦？ 我是她的爹。 侬是啥人的爹啦？ 我是女儿的爹。 哎，我是女儿的娘，我答应。 好， 我是女儿的爹，我不答应。 啊呀呀呀呀呀呀呀！哎呦，哎呦， 哎呦，哪个打到我个身上来个咯？ 我是知书啊达理，圣人的门徒，从来不会打架。 啊？那， 可是你若要把我女儿嫁给王君卿啊，哈哈，我就对㑚勿客气。 耶，阿里搭媒人勿客气哦，有道是买卖不成仁义在。 谁搭侬做买卖？ 勿做买卖拉倒。 从今之后，不许你进我家这个门。 哦，勿来就勿来，我今朝子碰着侬搿种介个老头子，算我倒霉！哎呦， 哎呀，哎呀，哎呀， 我女儿就是一辈子待在家，也不嫁给王君卿。拼啦！ 哎呀，玉娥，你看你娘她， 哎呦，哎呀，哎呀，哎呀， 哎呦，哎呦， 啊！ 哎呀，争吵不休，这来休说四分一。 母亲啊！ 表姐。 母亲，我不不要喝呀。 来嘞，来嘞，抱断我两只脚跟。哎呦，啊， 哎呀，岳妈，你怎么到今天才来？ 生毛病嘞。 啊，你也生病了？ 我跑啊跑煞嘞，我气啊气煞了啦。 岳妈，那李家的亲事到底怎么样啊？ 说来话长。我识破了主人，可个李老头子就是不答应呐。 哎呀，那怎么办哦？ 啊。 表姐。 哎呀，那个大相公变成这个样子了啦啦。 儿啊。 哦，大相公啊。哎呦，儿啊。大相公哎。哎呀。 家境贫，王君卿啊，你表姊亲，是手足生亲生啊，情高义深。听表兄声传语，同样关心。你两家送上门，前来问明。 孙儿拜见岳母。 君英来了。 听说表兄身染重病，特地送药与表兄料理。 难为你一片诚意，怎奈你表兄生的是心病，只恐没有心药医啊。 表兄。 哎，夫人，搿个是啥人啦？ 这是我外甥君英。 哦。 表兄。 啊。 表兄。 表姐。 啊，哎呀，病得连男女也分不清爽了啦。 儿啊，他是你表弟君英。 啊，表兄。 哎呀，表弟。 表兄啊，可怜表兄得知情，还望与我成双，听我良言来相劝，切不可自暴自弃自伤身，深夜孤兄须牢记，永渡万里有前程啊。儿女私情须多敛，莫为此事太伤人。只要平添桩前缘，好姻缘何愁事不成？有何为难对我说，万般事情我担承。 哎呦，二相公说得对。 君英，你陪君卿进去歇歇去吧。 哦，表兄。 真是辛苦 了。岳妈，你看他病成这个样子，你快想个办法救救他呀。 哎，搿人家张五哥生得来多少个好看，搿伊偏偏勿要，搿叫我有啥个办法好想呢？阮妈，那张家姑娘既然貌美，何不把她请到我家，让君亲况上一况，说不定她也就回心转意的。 呀，夫人，侬倒说得好笑，搿人家张五可是大家闺秀，又勿是小猫小狗，侬要看嘛，除非到人家屋里去看呀。 她如今病成这个样子，如何去得呢？ 葛么，哎，弄个人啊，代相亲去啊。 代相亲？ 哎，要是相得好，大相公一看嘛，毛病就好了呀。 好，好。哎，可是叫谁去代相亲啊？ 这个嘛，哎，不是，喏，喏，喏。 是的的。 是的，是的。 君亲。哎呀，这叫我怎么说呀？ 哎呀，我来讲，我来讲，我来讲。啊，相公啊，侬赶快去换件新衣裳，跟我到张家花园去，往角门进去，往东走，往南转，再往北回，我来了假山后面等侬。 等我做什么？ 替侬表兄代相亲去呀。 叫我代相亲？ 哎。 呀。听此言，有气又好笑，眉毛做事太蹊跷。荒淫大事非儿心，读书人岂可理他？待人相亲十五道，弄巧成拙被人笑，十位小姐来问问，叫我如何装清高？十位大人来知晓，此事败露我报销。 姨母，这是事实的呀。 为了你表兄的病体，也顾不了这许多了。 代去相亲，要比搿个先生还要灵嘞。啊，相公啊，去看一眼。 哦，只去看一眼啊？不妨事。 不要紧哦，侬胆子嘛放大一点啊。我说代相亲，如此荒谬天下少。我说这一不一，见死不救非人道，左也难来，我右也难。这话我来得不凑巧。 表姐。见义勇为是好友，未见表兄病体好。我厚着脸皮相亲去。 侬答应啦？ 下不为例这一桩。 哎，相公啊，侬真是个好人，好人总归有好报个。哎，相公，侬快来！ 姨母。姨母。不见。 啊。 啊，回来，叫他来见。 是。阮妈，小姐唤你。 哎，来喽。哎，我做媒婆骨头贱，急忙上前赔笑脸。拜见五姑娘。 阮妈。 哎。 你来了。 来了。 请坐。 哦。呀。啊，我立惯了，我还是立着好，立着好啊。 哎。 呀，五姑娘，侬为啥道理要叹气呀？ 阮妈，我家小姐有心事。 哎呀，五姑娘，侬来看呀，花园里的花都开嘞。 百花盛开，更添烦闷，不看也罢。 哎，五姑娘，小姐。哎，侬刚刚下楼，哪个就要走了呢？啊？哎呀，二相公还没有来。哎，待我叫姑娘报花名。五姑娘，听人家来同讲，侬啊最会得报花名嘞，今朝子啊，侬就报拨我听听啊。 姑娘今天不高兴。 哎呀，姑娘哎，我啊活了介大个岁数，连一年四季开啥个花都弄勿清楚了。哎，就搿一次，告告我，告告我，答应嘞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 。 青春。 小姐。 你先上楼，免得老夫人叫唤。 是。 阮妈。 哎。 你听了。 哎。侬再报下去一个拨我听。 夏季里端阳五月天，石榴花开，石榴花开红艳艳。爱他一人黄昏雨，出水荷花并蒂莲。 真是天生的一对。 秋季里，天高气又爽，登高上去，登高上去过重阳。枫叶绿灯秋山上，八月中秋桂花香。 真香，真香。 冬季里大雪纷纷，雪里红梅，雪里红梅雪浸人。水袖头天风雨，迎春花开艳唱得介快个啦？ 唱不尽春夏秋冬迷人情，说不出姑娘心中有隐情。但愿嘛这一年四季花似锦，难道世上还有不爱花的人？ 哪里有搿种介书呆子啊？哎，没个，没个。 爱花的惜花，无花把花养，恨花的以花骂花把花伤。玫瑰花开相依媚，他却说玫瑰有刺无心肠。好花哪怕旁人抢，经风经雨分外香。大风吹倒梧桐树，是一旁人冷断肠。虽然是这满园好花，我心不唱，还是趁早回书房。 哎，五姑娘，哎，五姑娘，侬不要走，哎，姑娘，哎呀，五姑娘哎，侬不要走，不要走，不要走嘛，哎。哎呀，哎呀呀呀呀呀，哎呦，哎呀呀呀呀呀，哎呦，哎呦。姑娘，侬再等一等。 等什么？ 啊，哎，等我报花名拨侬听啊。 你连一年四季开什么花都不知道，你还会报什么花名？ 哦，方才我听姑娘唱的嘛，我也学会了。侬不相信，我报拨侬听喏。 那你就报吧。 哦，哎。我的五姑娘啊，春季开花心发愁， 心是何发愁？ 只怕好花不长久，好花一去不能留，真不叫人心发愁啊。 也罢， 哎， 那夏季的呢？ 哦，夏季的，夏季开花更难受。 怎么又变难受了？ 热得浑身汗直流，等到人来花不见，真不叫人更难呀，啊，愁呀啊。你来了， 张家小姐呢？ 在哪里？ 待我上前去见过大礼。 哎，不许上。 那我回去了。 哎呀呀呀呀，不许走，不许走。 叫我做什么呀？ 哎，快等下，快等下。 等下做什么？ 不许笑。 哎妈， 哎， 你怎么不唱了？ 哦，哎，唱，唱，唱。秋季里来开红花，开黄花，嘚儿花，嘚儿花，嘚儿花。 哎呀，什么花花花的？ 啊，都是啊，啊，花呀。 月妈， 哎， 你到哪里去？ 假山后面。 到假山后面去做什么啊？ 假山石里也开花。音东北向，赏花景，东张西望比情。我这里假意观花出动静，难道是假山而眠另有人？太阳光下一身影，看形状，莫非是书生王俊卿？他既然与我容貌差，又为何偷偷把花园进？自古道耳闻是虚一记人，一定是暗中到此来相亲。王俊卿，你来得正好。姑娘正想你到来，看看我是动还是静。今日你私寄送上门，休要怪我不恭敬。我见景生情把话插，我假花虚问卖书生。别妈， 哎， 过来。 哦。 你这个人是好的吗？ 哎哟，我活了介大个岁数，哪个连好些都勿识呢？别妈， 哎， 你看这朵红玫瑰好不好啊？ 哦，哦，哦，哦。好吧，好，勿许响， 响千万不许讲话。 别妈， 哎， 你快说啊。 哦，这朵红玫瑰又红又香，什么花都比不上它。 可是有人说， 说什么呀？ 说你头上的那朵好看啊。 啊？哎呀，搿是瞎子啦。 他是有眼不识金镶玉。 勿怕勿识货，只怕货比货。 他把兰花当野草， 他把黄瓜当香蕉， 他把琉璃当玛瑙， 他把令箭当鸡毛， 他把黄土当元宝， 他把烂栀子当作水蜜桃， 他把凤凰当叶枪， 他把铜盆当草帽。 我看他坐井观天见识少。 上低下放羊子，出手就不高。 他是非黑白不分晓。 果真是个大草包。袁妈啊，袁妈， 我是在想亲啊。然是挨骂的呀。 搿算得了啥呀？ 岂不是冤枉啊？ 看见了没有啊？ 看见了。 好不好啊？ 好，那么骂他两声，也是值得个。 梅香卿果然想得好，姑娘大字我记出了，待我调过骊山去，好让那家相公大家拉个包。哎呀，姑娘，侬吃力嘞，回房歇歇去吧。哎，好，走，走，哎，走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 。 别骂他鬼鬼祟祟耍花招，我这里想出主意条，待我调赴骊山去，那王九卿相貌也保不了。 啊，姑娘，走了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 ，哎，走，走，走。 哎呀，不好了，不好了，不好了，这花园里来坏人了！ 啊，在哪里呀？ 哎呀，啊，他从假山里跑出来了。 哎呀，伊哪个跑出来个啦？ 谁跑出来啦？ 哎，不晓得啥人跑出来，哎，不是侬家有人跑出来了吗？ 哎呀，你看，他又跑到爹娘那里去了。 哎呀，伊哪个乱跑了啦？哎，陪我去追伊。 急得阮妈双膝跳，待我到假山后面把死人找。 冤家相逢在一道，吓得九魂魄飘。 王九卿遇见张悟空，我当面要与他来个地狱告。 我不知九卿是君也，计中计巧，他怎知晓？ 你们不过是林中，岂能少你在今朝？ 待下去的滋味真不好。 走投无路哪里逃？ 小生得罪，小生得罪了。 好一个施三恩，偏偏你上君须问也南华庙。头上一顶三金帽，说什么我心不灵嘞手不巧，说什么我不苗条无才无貌。今日你到园中，我当面请教。我让你真大意把那花浇，你看一看红玫瑰美不美嘞，好不好？你是怕痴，你莫要，你是爱花花更娇。我走一步，风转枝，我走两步，彩云飘，我走了一个连环步。像这样真是四山四季少。 小姐，这花真是好看啊！百花园中春意闹，这也美了那也好，玫瑰倒是花更香，一切有人比花娇。 王君卿，连连夸我好，我与我真是喜眉梢。红玫瑰乃是园中宝，香桂伴我回去了，赠君玫瑰，你休取笑。望你爱花无花，莫轻抛。呀，相公啊，我找得侬好苦啊，侬还来了此地做啥？回去，回去。 女儿有病，你叫她起来做什么？ 有好事。 你有什么好事？ 你看。这是谁家的喜帖？ 这是你家侄儿王俊卿，明日就要与张家姑娘拜堂成亲了。 见喜帖有字，真是胸大难道表弟有狠心肠？我也不愿活世上。 哎，女儿，女儿，女儿， 女儿，女儿，女儿。 女儿不可把命丧，老东西，我要问你一句话，你把良心当作鸟，为什么王家可以嫁给你，姓李不能嫁姓王？ 不管姓李不姓王，婚姻事须由父母做主张。 你害得女儿这么样，我要与你拼一场。 非女子与小生为哪样？36则在何方？我， 你走， 我就 走，你走，你走，老东西啊，你永远也不要回来。 母亲， 女儿 呀。只觉得衣发黑来头发苍，有好似腾云驾雾上天堂。我要找一下老人来算账，我要去问问开心的喜人娘，宝是娘亲哭断肠。 我的门子哭到十月无光。哎呀，女儿哎，哎呀，女儿呐。 母亲。 老东西啊，你一辈子也不要回来。原来是刘卖婆啊！ 耶，你们这样大呼小叫的，出了啥个事体呀？ 还不是为了月娥与她表弟的亲事。 搿么有啥个好哭呢？ 你倒说得轻巧，哎，明天王俊卿就要张五可成亲嘞。 哎呀，我听说王俊卿是勿肯答应搿门亲事，搿件事体呀，都是袁卖婆耍出来个花样。哎，我倒是有个办法去对付她。 你有什么办法？说出来，我一定重重谢你。 那，不用痛，不用恼，自有主张实在妙。明日吉辰喜期到，打扮新娘上花轿。抢先一步要去得早，与我刘卖婆做保镖。到了门前催唢呐，叮叮当当打个叮叮，噼里啪啦，噼里啪啦，噼里啪啦放鞭炮。一到王家翻天地，翻过天地把东方闹，待等张家姑娘到，生米煮成熟了年糕。王俊卿与李月娥，亲上加亲好不啊？ 好，趁老头子不在，我们就这样办。 好。哎，姑娘。喜欢童儿来拜堂。员外，夫人，我搭㑚道喜来哉，道喜来哉。 员外，今日真是辛苦你了。 哦哟，勿辛苦个，我先来一步啊，搭㑚道喜来个。 花轿几时到来？ 哦，二相公已经去迎花轿嘞，想必花轿马上就要到嘞。 花轿到，花轿来得好快呀。 新娘子性子急，早来么早拜堂，大吉大利。 快快有请。 哎哟，兄弟啊，大喜大喜！ 姐姐同喜同喜。 哎哟，李夫人啊，侬也来啦？ 呀，今日是我亲侄儿大喜之日，我做姑母的嘛，当然要来帮忙了。 哦，对个对个对个，跟我去迎新娘子去啊。哎，侬也来啦？ 哎，搿我要是勿来，侬搿只戏哪个唱得落去？嘿嘿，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 嘿嘿。 来来来，新娘子，拜堂。 哎哟，拜堂，拜堂，吩咐拜堂。 来来来来来，大相公啊，拜堂，拜堂啊。 来来来来来， 大相公啊，来来来，拜堂，拜堂。大相公啊，哎呀，来来来，拜堂，拜堂。 我不要张五可。 啊？你拜堂。华有 请。请家公，请家母，请。启禀岳父岳母，花轿到门。 怎么？又来了一顶花轿？ 孙儿奉了岳父岳母之命前去迎接，只此一顶花轿啊。 哎呀，二相公啊，侬拨啥人家花轿迎来啦？弄错了吧？ 怎么错了？今日表兄喜临门，我命掌轿去定亲，原轿去，原轿回，路上不敢多停当。谁知花轿有两顶，两个新娘掌调停。台下亲友人牵，急坏了学生家军。 哎呀，两顶花轿碰头是勿吉利的呐。 那么好，打发伊回去啊。 打发伊回去啊？ 哎，打发伊回去啊。 这是何使得？ 哎呀，搿有啥个使勿得啦？使得个，使得个，使得个。 是侬啊！ 哼，阮妈婆，荒唐，竟敢大胆偷将我个女儿！ 啥人偷侬个囡呐？ 你不要装聋作哑，装腔作势，趁我不在家，竟敢把我女儿偷偷带走。 哦，搿个花轿里头是侬个囡李月娥啊？ 不是她，那又是谁？ 搿侬勿要紧，人家张五科早就同王俊卿拜了天地，入了洞房嘞。 啊！ 啊！ 哎呀， 知道花轿将我迎，参拜天地做新人，谁知花轿有两顶，两个新娘掌调停。阮妈婆你太可恨，王俊卿太欺人。事到如今我哭不得休。 儿啊，儿啊， 儿啊，爹爹，母亲。 哎呀，这。 待我到洞房看分明。 啊啊！哎呀，哎呀，哎呀， 儿啊，儿啊，儿啊！ 哎呀，哎呀，哎呀，不得了嘞，不得了嘞，哎呦，不得了嘞！ 哎呀，这。我的女儿！ 局长， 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 哎呀， 局长， 局长， 局长，局长。哎呀，哎呀，不得了了，不得了了！张家凤姑娘领到洞房来了啊！ 我不要张凤，你快叫她回去。 哎呀，大相公啊，你可不能去见她的呀，不能见。 一切为你，我来对付。 哦，对对对，哎，去，哎呀，大相公，快去去去去去去。 哎，哎， 拜见来迟。露出十指皆是山，还是一对白莲儿，山居一双菱角手，巧娘生了这巧丫头。一山几门大红袖，八方红裙云也走。裙下一双红罗布，是丝线紧相扣。她迎风楼，东风楼，猜不透，这位姑娘几时休？每天先见她低下头，嫦娥见她也害羞。年轻之人爱不够，难怪那王君卿要说我才。我岂有理难启口等她开口再问究竟。见他怒气冲冲闹荒唐，气势汹汹闯心啊，闹得我心里团团转，唱得我手脚人家小姐落了后，又追上与我女红妆。洞房莺歌欢酒，堂前摆个喜人娘，端端正正像个样，与君卿并坐红炉上。有情人儿说愿上，抢先一步做了新娘。本待上前礼恭敬，等他开口我再搭腔。我等他开口，他不出声，怎难道两个新娘等天明？快说出你的名和姓，冒名顶替罪不轻。 君卿乃是我表弟，李月娥原是我的名。 既然表弟表姐称，结亲也该有媒证。 有表弟还是山门有前情，一条路拍定终身。 既然已把终身定，他为何偷到花园私相亲？以花为媒，与我来定亲。我定媒他定亲，听得我目瞪口呆瞪转睛。 我定亲他定媒，天下哪有这种人？却原来表弟簪花有啥错？ 却原来招蜂引蝶是王君卿。道去找王君卿。 不，你哪里跑？哼，难道我怕你不成？ 我做媒婆出了名， 我做媒婆有本领。 侬狗捉老鼠，都怪害死！ 刚刚碰着那个扫帚星，扫帚星！ 啊！侬拆我台，叫我不答应。 我做我个生意经。 我不吃素来只吃荤， 我还不是省一个灯。 哼，我一拳打得侬眼睛的。 哼，哎呦，哎呦，我一个巴掌打得侬两眼冒金星。 哎呦，我叫侬趴了地上狗吃屎。 我叫侬两脚朝天叫救命，叫救命！ 啊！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 侬，冤 枉我！ 张家父母做主亲，我问你这婚事做真不做真？ 家中只有一君亲， 我叫怎会来两个？ 我是哑巴吃黄连，有苦说不出。 你花言巧语哄骗人。你叫我女儿怎会生啊？ 这是要怪李家人偷偷摸摸不光明。 我们亲上有家亲，要比张家近一层。 李家老头不答应，趁早把女儿领回门。 把个花堂这洞房，我女儿就是王家的人。 你，哦，侬来了。侬讲，侬个囡哪个办法？ 切，偷讲我个囡，还问我怎么办？我问你怎么办？ 侬讲， 侬讲，做啥？ 哎呀，老头子啊，如今木已成舟，生米已煮成熟饭。 啊？让我当真摆过堂了？ 摆过了。 你真的先斩后奏了？ 嗯。事到如今，你说怎么办？ 事到如今，我还有什么办？我的夫人啊！ 哎。 常言道，手臂不能上花钿，岳母毕竟是母亲生，生米既然煮成饭，只好前来做主婚。 啊？的呀，你，哎呀，哎呀，天哪，天哪！这就是 你怎么样了？ 阮妈， 我灵机一动，妙计生，将错就错，岂容人。 这使得吗？ 使得个，使得个，这， 好，好。 王君卿，你偷到花园私相亲，依托阮妈把心引。今日你表姐欲抢婚，这千斤重担你担承。 快说，快说呀！ 小姐暂息歇片，待我这一来告禀。那日相亲原是我，一朵玫瑰我手领。 玫瑰本是我亲手赠，你要想抵赖万不能。 小生独自说离人，交关的是虚情，今日霸道不是我。 不是你，那是谁？ 乃是表兄王君卿。 哪里来两个王君卿？难道是一个假来一个真？妈，你又是何人？